เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิ๊ดปลดตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังตังหลาย ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการวิทยุแห่งนี้ ถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท น้อมนำเอารายก๋านนี้มาอู้มาเอิ้นมาเจริญปอน มาเป๋นปฏิภรณ์กับบรรดาญาติโยมสาธุชนตี้อยู่ตางบ้าน ฟังน้ำฟังธรรมกั๋นเป๋นปกติทุกๆ วัน 19 นาฬิกา 5 นาทีถึง 20 นาฬิกาโดยประมาณ ฉะนั้นเมื่อพร้อมกั๋นแล้วจะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏากเป๋นลำดับไปเน่อ ทั้งนั้นทั้งนี้ก็ถือว่าเป๋นมงคลกับตั๋วกับต๋น เฮาต้านตังหลาย โย พุทโธ อันว่าพระพุทธเจ้าต๋นใด โลกุตตโม ต๋นประเสริฐอุดมกว่าหมู่สัตวโลก อนันตัญญาโณ อันมีญาณปัญญาหาตี้สุดบ่ได้ นั้น นิสินโน นั่งเหนือแต้นแก้วแทบใก้เก๊าไม้มหาโพธิ์ ต๋นนั่งอยู่แล้วดีนัก บ่หวั่นไหวแต่พญามาร วรโพธิมูเล นั่งเหนือแต้นแก้วแทบใก้เก๊าไม้มหาโพธิ์ ต๋นประเสริฐ มหาติวิจโย ผจญแป๊สงครามอย่างใหญ่ ยามาลัง ยังพญามาร สะเสนัง กับตังเสนาริพลมาร อากัญจิง ก็ได้เถิงแล้ว สัมโพธิง ยังผญาสัพพัญญูตญาณ ตรัสฮู้ไญยธรรมตังมวล อะหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้โดยกายวจีมโน ตัง พุทธัง ยังพระพุทธเจ้าต๋นนั้นแล โย มัคคะธัมโม อันว่ามัคคะธรรมอันใด อัฏฐังคิโก อันประกอบโดยองค์แปดประก๋าน สัมมาทิฏฐิ อันมา อาทิโก อันมีสัมมาทิฏฐิเป๋นต้น อริยปัตโต อันเป๋นหนตางอันหนีไก๋จากบาป อุจุกะมัคโค อันเป๋นหนตางเส้นซื่อ บ่คดบ่เลี้ยว โมกขปเวสายะ เพื่อเข้าสู่นิพพาน อันป๊นจากตุ๊กข์ในวัฏสงสาร จะนานัง แห่งคนตังหลาย โหติ ก็มีแล อะยัง มัคคะธัมโม อันว่ามัคคะธรรมอันนี้ อสันติกโร อันกระทำหื้อบาป ระงับดับหาย ทุทัสโส นัยโย อันมีนัยยะ อันควรจักฮู้จักหัน ยากนัก นำสัตว์หื้อออก ปะนิยานิโก นำสัตว์หื้อออกจากวัฏสงสาร โหติ ก็มีแล อะหัง อันว่าข้า ปะณะมามิ ก็นบน้อมไหว้โดยกายวจีมโน ตังธัมมัง ยังพระสัทธรรมเจ้านั้นแล โย สังโฆ อันว่าพระสังฆเจ้าหมู่ใด วิสุทโธ อันบริสุทธิ์จากบาป วะระ ทักขิเณยโย อันควรฮับเอาตานอันผาเสริฐแห่งคนและเตวดาตังหลาย สันตินทริโย อันมีอินทรีย์ตังหกระงับดีนัก สัพพะมะระปะหิโน อันมีมละคือกิเลสละได้เสียแล้ว อนาสโว อันหาอาสวะธรรมบ่ได้ สะมิทธิปัตโต อันได้เถิงแล้วยังความสำริดถีบรมวร ปุเณหิ เนเกหิ โดยหมู่คนตังหลายอันมากก็มีแล อะหัง อันว่าข้า ปะณะมามิ ก็นบน้อมไหว้ กายวจีมโน สังฆัง ยังพระสังฆเจ้านั้นแล อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ พุทธัง ยังพระพุทธเจ้า ตนตรัสฮู้ไญยธรรมตังมวล คุณาสาคะรันตัง อันมีคุณปานดั่งน้ำมหาสมุทร อันว่าข้าก็ นะมามิ ก็นบน้อมไหว้ ธัมมัง ยังพระสัทธรรมเจ้า มุนิราชเทสิตัง อันพระพุทธเจ้าเทศนา อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ สังฆัง ยังพระสังฆเจ้า มุนิราชสาวกัง อันเป๋นลูกศิษย์ฟังกำสอนแห่งพระพุทธเจ้า อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ กัมมัฏฐานทายกาจริยัง ยังครูบาอาจ๋ารย์เจ้าอันเป๋นกัมมัฏฐานทายกา นิพพานามะกุเทสัง อันสำแดงของแห่งนิพพาน กิริยาอันพุทธปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระพุทธเจ้า มหาเตจา มีเตจะอานุภาวะอันมาก กิริยาอันว่ากิริยามีเตจะอานุภาวะอันมาก ธัมมปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระธรรมสัทธรรมเจ้า มหาปัญญา มีผญาอันมาก สังฆปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระสังฆเจ้า มหาโภคา มีโภคาสัมปติเข้าของอันมาก ก็มีแล มายัง อันว่าผู้ข้าตังหลาย ลัพพะมหาเส ขอจุ่งจะได้ ทัสสนัญจะ ยังกิริยาอันหัน เมตไตยะพุทธัสสะ ยังพระพุทธเจ้า เมตไตยะ อันจักมาเป๋นพระพุทธเจ้าไปหน้า ปุทโธ อันว่าพระพุทธเจ้า เมตไตโย ตนจื้อเมตไตยะ เตวะปูจิโต อันคนและเตวดาตังหลาย หากปู๋จา อนุปัชชโต บ่เกิดมาเตื้อตราบใด มะยัง อันว่าผู้ข้าตังหลาย สังสารันโตปิ แม้นต้วนเตียวไปมา คือต๋ายแล้วเกิดเอาก๋ำเนิดหลายตี้ สังสาเร ในวัฏสงสาร มัคคะมา มหาเส ขอจุ่งจะได้เถิง คือว่าขออย่าได้เกิด อบายเย ในอบายทุคติ คือนรก เป๋นเปรต เป๋นสัตว์เดรัจฉาน ตราบใด ยาวะ ตราบใด อิมินา ตุปะบุปผาราชา การวะกัมเมนะ โดยกรรมอันใด ปู๋จาการวะ ด้วยธูป ด้วยเตียน ข้าวตอก ดอกไม้ อันนี้เต๊อะ นิพพานะปัจจโย จงเป๋นปัจจัยก้ำจูหื้อได้นิพพาน โหตุ จงมี โน แก่ผู้ข้าตังหลาย นิจจัง เตี้ยงแต๊แด่เต๊อะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกัมมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะพะระโถ จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ป ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สัตโต ปะปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สัตโต ปะปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สัตโต ปะปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ อิติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ศีลปารมีสัมปันโน ศีลอุปปารมีสัมปันโน ศีลปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมปารมีสัมปันโน เนกขัมมอุปปารมีสัมปันโน เนกขัมมปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน โส ภะคะวา อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน โส ภะคะวา อิติปิ ติปิโส ภะคะวา ทานะบารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถบารมีสัมปันโน มหาชยปะกะโร วะระเมนะโท วัตตะโส ธัมมะกัลยาณะทิ วิปัสสนากะโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา ศีลบารมีสัมปันโน ศีลอุปบารมีสัมปันโน ศีลปรมัตถบารมีสัมปันโน มหาชยภาคโร วรเมนะโท วัตโส ธัมมกัลยาณาธิวิปัสสนาคโต โส ภะคะวา อิติปิ ติปิ โส ภะคะวา เนกขัมมะบารมีสัมปันโน เนกขัมมะอุปบารมีสัมปันโน เนกขัมมะปรมัตถบารมีสัมปันโน มหาชยภาคโร วรเมนะโท วัตโส ธัมมกัลยาณาธิวิปัสสนาคโต โส ภะคะวา อิติปิ อิติปิ โส ภะคะวา วิริยะบารมีสัมปันโน วิริยะอุปบารมีสัมปันโน วิริยะปรมัตถบารมีสัมปันโน มหาชยภาคโร วรเมนะโท วัตโส ธัมมกัลยาณาธิวิปัสสนาคโต โส ภะคะวา อิติปิ อิติปิ โส ภะคะวา ขันติบารมีสัมปันโน ขันติอุปบารมีสัมปันโน ขันติปรมัตถบารมีสัมปันโน มหาชยภาคโร วรเมนะโท วัตโส ธัมมกัลยาณาธิวิปัสสนาคโต โส ภะคะวา อิติปิ ติปิ โส ภะคะวา อธิฏฐานบารมีสัมปันโน อธิฏฐานอุปบารมีสัมปันโน อธิฏฐานปรมัตถบารมีสัมปันโน มหาชยภาคโร วรเมนะโท วัตโส ธัมมกัลยาณาธิวิปัสสนาคโต โส ภะคะวา อิติปิ อิติปิ โส ภะคะวา เมตตาบารมีสัมปันโน เมตตาอุปบารมีสัมปันโน เมตตาปรมัตถบารมีสัมปันโน มหาชยภาคโร วรเมนะโท วัตโส ธัมมกัลยาณาธิวิปัสสนาคโต โส ภะคะวา อิติปิ ติปิ โส ภะคะวา อุเบกขาบารมีสัมปันโน อุเบกขาอุปบารมีสัมปันโน อุเบกขาอุปบารมีสัมปันโน อุเบกขาปรมัตถบารมีสัมปันโน มหาชยภาคโร วรเมนะโท วัตโส ธัมมกัลยาณาธิวิปัสสนาคโต โส ภะคะวา อิติปิ ติปิ โส ภะคะวา อุเบกขาบารมีสัมปันโน อุเบกขาอุปบารมีสัมปันโน อุเบกขาปรมัตถบารมีสัมปันโน มหาชยภาคโร วรเมนะโท วัตโส ธัมมกัลยาณาธิวิปัสสนาคโต โส ภะคะวา อิติปิ ติปิ โส ภะคะวา ทัสสะบารมีสัมปันโน ทัสสะอุปบารมีสัมปันโน ทัสสะปรมัตถบารมีสัมปันโน มหาชยภาคโร วรเมนะโท วัตโส ธัมมกัลยาณาธิวิปัสสนาคโต โส ภะคะวา อิติปิ ติปิ โส ภะคะวา พุทโธ อะนันตาธิคุณโณ วัตโส ภะคะวา อิติปิ อะหัง สุขิโต โหมิ อะหัง อะเวโร โหมิ อะหังอัพยาปัชโฌ โหมิ อะหังอะนีโฆ โหมิ อะหังสุขีอัตตานัง ปะริหะรามิ ตัสสะ สุทิสสา สัพเพ สัตตา อะเวรา โหนตุ อัพยาปัชฌา โหนตุ อะนีฆา โหนตุ สุขีอัตตานัง ปะริหะรันตุ เอาละ ญาติโยมสาธุชนคนดีทุกคนทุกท่าน ได้ยินได้ฟังก๋านสังวาสสวดนิยายพุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อย ต่อไปก็เป๋นธรรมะ เป๋นปฏิภรณ์กับบรรดาญาติโยม ได้ยินได้ฟังก๋านสวดพุทธคุณ ธรรมคุณแล้ว ต่อไปก็จะอู้ธรรมะเป๋นปฏิภรณ์กับบรรดาท่านสาธุชนผู้ฟังเน่อ หลักกำสอนในทางพระพุทธศาสนา พระพุทธเจ้าได้วางหลักเอาไว้ สำหรับคนตี้จะอยู่ครองเรือนจาวบ้าน หื้อมีความสุขสบาย โดยปราศจากความตุ๊กข์ในชีวิตของผู้ครองเรือน ซึ่งฮ้องกั๋นว่าฆราวาสธรรม คือธรรมสำหรับปี้น้องจาวบ้าน ก๋านครองเรือนจัดว่าเป๋นศาสตร์อย่างนึ่ง ตี้มีกลไกและวิธีก๋านนัก หากผู้ครองเรือนบ่ได้เอาใจ๋ใส่หรือขาดหลักก๋านครองเรือนแล้ว ย่อมเกิดความล้มเหลวในก๋านครองเรือนโดยสิ้นเชิง เมื่อก๋านครองเรือนล้มเหลวแล้ว ครอบครัวทั้งครอบครัวก็จื้อว่าล้มเหลวไปตวย ในหลักก๋านครองเรือนแบบจาวพุทธนี้ก็จะเน้นเถิงกู้สามีภรรยา อันเป๋นหัวหน้าครอบครัวดำเนินกิจกรรมต่างๆ เพื่อหื้อครอบครัวมีความสุขความสงบ มีเงินมีทอง มีปัจจัยตี้สำหรับกิ๋นสำหรับใจ๊ โดยบ่หื้อฝืดเคือง เพราะก๋านครองเรือนเป๋นชีวิตกู้ จ๋ำจะต้องร่วมเป๋นร่วมต๋าย ร่วมสุขร่วมตุ๊กข์ตวยกั๋นทั้งกู้ตุ๊กข์กู้ยาก คือจ๋ำต้องใจ๊ชีวิตร่วมกั๋นบ่ทอดทิ้งกั๋น ในยามสุขและตุ๊กข์ ผู้ครองเรือน ผู้ครองตี้ดี ตี้เป๋นกู้ร่วมชีวิตกั๋นได้นั้น นอกจากกามคุณแล้วจะต้องเป๋นคนมีคุณสมบัติหลักธรรมสำหรับผู้ครองเรือน จะต้องปฏิบัติเพื่อหื้อชีวิตก๋านครองเรือนของต๋นดำเนินไปด้วยดี ถ้าขาดหลักธรรมสำหรับปฏิบัติแล้ว ผู้ครองเรือนก็จะบ่สามารถดำเนินชีวิตหื้อราบรื่นตลอดรอดฝั่งไปได้ นาวาชีวิตก็จะต้องล่มจ๋มลงก๋างทะเลมรสุม บ่สามารถตี้จะไปเถิงฝั่งได้ จึงจ๋ำเป๋นตี้ผู้ครองเรือนจ๋ำต้องมีหลักธรรมประจ๋ำใจ๋ เพื่อหื้อเป๋นเครื่องยึดเหนี่ยว เป๋นเข็มทิศในก๋านชี้ทางชีวิตของต๋นหื้อดำเนินไปสู่ความราบรื่น ความสงบสุข ในก๋านครองเรือนตี้สมบูรณ์ ซึ่งเป๋นหลักก๋านครองเรือนแบบจาวพุทธอย่างแท้จริง เพราะชีวิตก๋านครองเรือนนั้น บ่ใจ้ว่าจะดำเนินไปด้วยความสุข ความราบรื่น ราบเรียบเหมือนเดินไปบนท้องถนนอันราบเรียบเสมอไป แต่จะต้องมีก๋านกระทบกระทั่งกั๋นเปรียบเสมือนลิ้นกับฟัน ดังนั้นผู้ครองเรือนจ๋ำจะต้องมีหลักสำคัญครองเรือนของต๋นตี้ฮ้องกั๋นว่าฆราวาสธรรม มีตวยกั๋นสี่ประก๋าน นึ่ง สัจจะ ความซื่อตรงต่อกั๋น หมายเถิงผู้ครองเรือนจะต้องมีความจริงใจ๋ต่อกั๋นเป๋นพื้นฐาน ต้องไม่ประพฤติผิด ประพฤติตนเป๋นคนหน้าไหว้หลังหลอก ไม่คิดทรยศกั๋นในทุกกรณี มีความซื่อสัตยะต่อกั๋นและกั๋นด้วยใจ๋จริง คือจริงใจ๋ตึงก๋าย จริงทั้งวาจ๋า และบ่จริงใจ๋ในก๋านกระทำ และจริงใจ๋ในก๋านกระทำ คนตี้ปรารถนาจะครองชีวิตร่วมกั๋นตลอดไปนั้น จะต้องไว้วางใจ๋กั๋นได้ เพราะว่าชีวิตคู่ของผู้ครองเรือนนั้นจะต้องรับผิดชอบร่วมกั๋น เมื่อมีก๋านหยังเกิดขึ้นก็บ่ควรปิดบังอำพรางกั๋น จะต้องบอกหื้อแถมฝ่ายรับทราบไว้ตวย หากสามีหรือภรรยาไม่ซื่อสัตย์ต่อกั๋น เช่น สามีแอบไปมีบุคคลตี้สอง บุคคลตี้สาม หรือฮ้องกั๋นว่าอนุภรรยาไว้ ภรรยานอกใจ๋สามี หรือมีก๋านครองเรือนก็จะประสบความสุขบ่ได้เลย หวั่นวิตก หวาดหวั่น กั๋วนะ กั๋วจ๋นตั๋วสั่นพ่อง กั๋วเขายับได้ไล่ตันพ่องอี้นะ จีวิตก๋านครองเรือนก็จะประสบความสุขบ่ได้เลย เพราะต่างฝ่ายก็คอยจับจ้องผิดแหมฝ่ายนึ่ง บ่มีความไว้วางใจ๋ซึ่งกั๋นและกั๋น ในตี้สุดก็อาจจะแยกตางกั๋นก็ได้ ถ้ามีบุตรตวยกั๋น บุตรก็จะต้องพลอยฮับกรรมตี้ป้อแม่ร่วมก่อขึ้น เป๋นก๋านสร้างปมด้อยหื้อแก่บุตร เพราะฉะนั้นผู้ตี้หวังจะหื้อก๋านครองเรือน ก๋านครองจีวิตของตนมีความสุข ก็จะต้องมีสัจจะความจริงใจ๋ต่อกั๋นเป๋นเบื้องต้น จักขาดบ่ได้เลย ธรรมะความข่มใจ๋ของตนก็หมายถึงว่า ผู้ครองเรือนจ๋ำจะต้องหัดข่มใจ๋ ข่มอารมณ์ตั๋วเองหื้อได้ ต้องฮู้จักยับยั้งตั๋วเอง บ่หื้อถลำลึกไปสู่ความชั่ว ความผิดพลาดตี้อาจจะเกิดขึ้นได้ เป๋นระยะระยะ เป๋นช่วงๆ ทั้งนี้ทั้งนั้นก็ถือว่าข่มใจ๋ ข่มอารมณ์ตั๋วไว้ได้ เมื่อมีเรื่องกระทบกระเทือน กระทบกระทั่ง กระทบกระเทือนกั๋นเกิดขึ้นภายในครอบครัว ก๋านฮู้จักฝึกตน ฮู้จักควบคุมใจ๋ บ่วู่วาม ฝึกหัดดัดนิสัย แก้ไขข้อบกพร่อง ข้อขัดแย้ง ปรับตั๋วปรับใจ๋เข้าหากั๋น แม้บางครั้งอาจมีเรื่องอะหยังผิดใจ๋กั๋นเกิดขึ้น ก็ต้องฮู้จักข่มใจ๋ไว้พ่อง บ่เอาแต่อารมณ์เข้าหากั๋น ต๋ามธรรมดาลิ้นกับฟันยังกระทบกั๋นได้ ทำไมสามีภรรยาจะกระทบกระทั่งกั๋นบ่ได้ กั๋นพ่องบ่ได้ แต่ข้อสำคัญอย่าปล่อยหื้อกิเลสฝ่ายต่ำเข้าครอบงำใจ๋จ๋นลืมนึกเถิงเหตุ เพราะว่าไหนๆ เฮาก็ตกลงโป่งใจ๋กั๋นร่วมกู้ร่วมจีวิตกั๋นแล้ว ก็ควรตี้จะต้องฮู้จักถนอมน้ำใจ๋กั๋นเอาไว้พ่อง อย่าเอาแต่ใจ๋ตั๋วเอง อย่าเอาแต่โมโหโทโสเกินไป ยิ่งผู้ตี้มีก๋านศึกษาสูงแล้ว จะต้องฮู้จักข่มใจ๋ฝึกใจ๋ตั๋วเองหื้อนักเป๋นต้น ประก๋านตี้สาม ขันติ ก็คือความอดทน หมายถึงผู้ครองเรือนจ๋ำต้องอดทนได้เสมอ เมื่อเผชิญกับเหตุก๋ารณ์ต่างๆ จะต้องมีใจ๋เข้มแข็งหนักแน่น อดทนต่อความเหนื่อยยากลำบากตรากตรำในก๋านประกอบอาชีพก๋านงาน เอาชนะอุปสรรคต่างๆ ได้ เมื่อบรรลุความสำเร็จ แต่กว่าจะสำเร็จได้นั้น จะต้องมีความอดทนเป๋นอย่างมาก คือต้องอดทนต่อความลำบาก ต้องอดทนทำงานทุกชนิด บ่เลือกงาน เพื่อจ้วยกั๋นสร้างหลักฐาน สานหลักแหล่ง แต่งหลักธรรม หื้อครอบครัวของตนหื้อมั่นคงถาวรไป ต้องอดทนต่อความเจ็บไข้ได้ป่วย สี่ จาคะ สละปัจจัยสิ่งของของตนแก่คนตี้ควรจะหื้อควรจะปัน หมายถึงผู้ครองเรือนจ๋ำต้องมีความใจ๋กว้างเป๋นอัธยาอันดีงาม มีความเอื้ออารีต่อคนในครอบครัว สามารถเสียสละความสุข ความสำเร็จ ความสำราญ ความปอใจ๋ส่วนตนเพื่อคู่ครอง หากว่าในชีวิตก๋านครองเรือนนั้น ฝ่ายใดฝ่ายนึ่งบ่ปฏิบัติตนโดยความซื่อสัตย์สุจริต จ๋นกระทั่งแถมฝ่ายนึ่งข่มใจ๋ไว้บ่ไหวแล้ว ก็กักกั๋น ขืนกักเก็บ หรือเก็บกดเอาไว้นักๆ เขาก็อาจจะระเบิดขึ้นมาเมื่อใดก็ได้ เมื่อทนบ่ไหว ก็ควรจะต้องระบายออกเสียพ่อง กำว่าจาคะ คือก๋านสละนั้นก็คือต้องฮู้จักระบาย ก๋านระบายนั้นก็ต้องค่อยๆ ระบายออก และต้องฮู้จักกาลเทศะโดยว่าเป๋นเวลาหรือสถานตี้ตี้เหมาะสมหรือสมควรจะระบายความอัดอั้นตันใจ๋หรือไม่ ถ้าบ่ฮู้จักกาลเทศะแล้ว ก็อาจจะทำเรื่องเล็กหื้อเป๋นเรื่องน้อย ฉะนั้นหากมีความคับข้องใจ๋อะหยังกั๋นแล้ว เมื่ออดทนเก็บไว้จ๋นเก็บต่อไปบ่ไหวแล้ว ก็ควรจะต้องมีก๋านปรับความเข้าใจ๋กั๋น เพราะก๋านตี้ฝ่ายใดฝ่ายนึ่งกึ๊ดหรือคาดคะเนเอาเอง นั้นอาจเป๋นก๋านเข้าใจ๋ผิดก็ได้ เมื่อได้มีโอกาสปรับความเข้าใจ๋กั๋นแล้ว ก็จะเกิดความเข้าใจ๋กั๋น และเกิดความหันอกหันใจ๋กั๋นนักขึ้น หรืออาจจะแน่นแฟ้นขึ้นไปแถมเป๋นตวย นี่คือจุดหมายตี้สำคัญ ซึ่งทุกคนมีความประสงค์จักสร้างความสุขครอบครัว ก๋านครองเรือนครองรักของตนหื้อยั่งยืนยาวนาน ต้องยึดแบบฉบับในก๋านดำเนินชีวิตต่อไป นอกจากหลักธรรมสำหรับก๋านครองเรือนแบบชาวพุทธสี่ประก๋านตี้กล่าวมาเนี้ย ก็คือ สัจจะนะ ทะมะ สัจจะซื่อตรง ทะมะข่มใจ๋ ขันติอดทน และจาคะเสียสละ ตี้กล่าวมาเนี้ย ซึ่งก๋านครองเรือนแบบชาวพุทธตี้กล่าวมานี้เป๋นเครื่องยึดเหนี่ยวน้ำใจ๋ของสามีภรรยาไว้ได้แล้ว ยังมีหลักธรรมสำหรับสามีภรรยาตี้พระพุทธเจ้าทรงแสดงไว้ ซึ่งฮ้องกั๋นว่าสมชีวิธรรม สมชีวิธรรมเป๋นหลักธรรมสำหรับดำเนินชีวิต สามารถทำหื้อคู่สมรสมีชีวิตสอดคล้องกลมกลืน กลมเกลียว เป๋นน้ำหนึ่งใจ๋เดียวกั๋น ซึ่งเป๋นพื้นฐานอันมั่นคงในก๋านครองเรือน ครองรัก ครองตนระหว่างกั๋น ครองชีวิตกั๋นได้ยั่งยืน มีอยู่สี่ประก๋าน นึ่ง สมศรัทธา มีศรัทธาเสมอกั๋น สอง สมศีลา มีศีลเสมอกั๋น สาม สมจาคา มีจาคะเสมอกั๋น สะสมกั๋น สมกั๋น คือมีความเอื้อเฟื้อเผื่อแผ่ ความโอบอ้อมอารี มีใจ๋กว้างพร้อมตี้จะเสียสละ และจ้วยเหลือเกื้อกูลคนอื่น พอกลมกลืนกั๋น บ่ขัดแย้งบีบคั้นกั๋น สมปัญญาก็คือมีปัญญาเสมอกั๋น นี่คือหลักธรรมแห่งก๋านครองเรือนแห่งชาวพุทธ ซึ่งก็ถือว่าเปิ้นฮ้องว่าหลักสมชีวิตนะ อันเป๋นหลักธรรมสำหรับก๋านดำเนินชีวิต สี่ข้อสี่ประก๋าน สมศรัทธา สมศีลา สมจาคา สมปัญญา สี่ข้อสี่ประก๋านนี้ ก๋านครองเรือนครองชีวิตของคนเฮานั้น นอกจากปฏิบัติต๋ามหลักครองเรือนแบบชาวพุทธก็คือสัจจะ ความจริงใจ๋ต่อกั๋นเป๋นพื้นฐาน บ่เป๋นคนหน้าไหว้หลังหลอก กิ้งกอกหลอกลวง บ่กึ๊ดข่มอารมณ์ตนเองหื้อได้ ฮู้จักยับยั้งตั๋วเอง บ่หื้อทะเลถลำลงไปสู่ความชั่ว ความผิด และยับยั้งอารมณ์ตั๋วเองหื้อได้ในเมื่อมีปากมีเสียงกั๋นเกิดขึ้นภายในครอบครัว และมีขันติธรรม ความอดทน เมื่อต้องเผชิญกับเหตุก๋ารณ์ต่างๆ มีใจ๋เข้มแข็ง บ่ยอมแพ้ต่ออุปสรรคได้ง่าย อดทนต่อความยากลำบากตรากตรำในก๋านทำงาน ในก๋านประกอบอาชีพ อดทนต่อความเจ็บป่วย แม้มีเรื่องอะหยังมากระทบกระเทือน ก็มีใจ๋มั่นคง บ่หวั่นไหว บ่หวาดหวั่น ยืนหยัดต่อสู้กับสิ่งต่างๆ เหล่านั้นอย่างกล้าหาญชาญชัย มีจาคะ ฮู้จักสละหื้อปันสิ่งของของตนแก่คนตี้ควรเป๋น ควรหื้อควรปัน คือเป๋นคนมีอัธยาศัยดีงาม มีใจ๋กว้าง มีความเอื้อเฟื้อเอื้ออาทร เพื่อเพื่อนร่วมโลก เพื่อความสงเคราะห์ จ้วยอนุเคราะห์สงเคราะห์ซึ่งกั๋นและกั๋น เพราะฉะนั้นสละอารมณ์เป๋นมันบ่ดีออกจากจิตจากใจ๋ สามีภรรยาจะอยู่ตวยกั๋นยืดยาวได้ ต้องเป๋นผู้มีคุณธรรมเสมอกั๋น อย่างน้อยต้องมีศีลเสมอกั๋น มีปัญญา มีก๋านบริจาคเสมอกั๋น จึงจะทำหื้ออยู่เย็นเป๋นสุข อายุมั่นขวัญยืน ไปต๋ามตี้เฮาท่านตังหลายปรารถนา จึงนำมาอู้เอิ้นเจริญปอนกับบรรดาญาติโยม ท่านสาธุชน ท่านผู้ฟังตังหลาย ดังตี้ได้กล่าวมานี้ น้ำธรรมกำสอนส่วนนี้ก็มอบเป๋นปฏิภรณ์กับบรรดาท่านผู้ฟังทุกคนทุกท่าน ตี้อยู่ท่าดาฟังอยู่ตางบ้าน ทุกๆ เมื่อค่ำยามแลงของแต่ละวัน วันนี้ปี้น้องตางเจียงใหม่อาจจะมีฟ้ามีฝนเนาะ ตางละปูน บ่าเดี่ยวนี้แถวอำเภอป่าซาง วัดพระพุทธบาทตากผ้านี่ฟ้ากำลังฮ้องเนาะ กะลึ่งกะลึ่งมาละ อาจจะหนัก คำว่าเมื่อคืนนี่นะ วันนั้นก็เยียะนะ ถ้ามันตกแต๊ก็บ่กั๋ว กั๋วมันบ่ตกนะญาติโยมเหย เพราะฉะนั้น วันเดือนเคลื่อนคล้อยย้ายไป น่าใจ๋หาย สัตว์ตังหลายต๋ายไปดั่งใบไม้ร่วง มวลญาติมิตรเงินทองของทั้งปวง น่าเป๋นห่วงจากกั๋นไปบ่ปิ๊กมา คนเฮานั้นเกิดมาอยู่กู้กับโลก ฮู้ตุ๊กข์ฮู้โศกโรคภัยต๋ายลงฝัง จีวิตดับลับลาเพราะก๋ายพัง ควรปลูกฝังดีไว้ในโลกา มัจจุราชนายเฮาเอาไปแน่ คงเหลือแต่เร็วช้าอย่าสงสัย คืนและวันพลันดับล่วงลับไป เราก็ใก้มรณามาทุกวัน วันและคืนสิ้นไปดั่งไฟเผา กายของเราเปลี่ยนไปไม่คืนหลัง มีขันธ์ห้าแล้วอย่าหลงจงระวัง เมื่อกายพังก็คงได้ไปแต่บาปบุญ อันนี้สัจธรรมบัณฑิต ท่านผู้ฮู้กล่าวเอาไว้ ก็ก้อนไก๊เอามาสาธกยกหื้อบรรดาญาติโยมสาธุชนตี้อยู่ท่าดาฟังกั๋นอยู่เป๋นประจ๋ำ นึกเสมอๆ ว่า คนเฮามนุษย์ในโลกสับสน เกิดมาเป๋นคนบนผืนโลกหล้า เฮามีความต๋ายรออยู่เบื้องหน้า ใผบ่ได้มาล่วงป๊น แล้วแต่บุญกรรมจักนำซ้ำซ้น ใผบ่หลีกป๊นสักราย วันเกิดเฮาฮู้บ่แน่วันต๋าย มนุษย์หญิงจายเหมือนกั๋นจุผู้ เมื่อยังบ่ต๋าย จีวิตต้องสู้ ฮิหาเลี้ยงดูปากต๊อง เป๋นตุ๊กข์ใหญ่หลวง มีบ่วงจ้องก้อง มาหวั่นเกี่ยวข้องพัวพัน บ่ได้บรรลุเถิงอรหันต์ เพราะบ่วงมาปัน ติดหวั่นโลกกว้าง บ่วงฮักลูกหลานวงวานรอบข้าง บ่วงฮักเมียแปงร่วมชิด บ่วงฮักสมบัติมัดแน่นหนาชิด หลงกึ๊ดว่าอั้นของกู ไฮ่นาป่าตางตึกรามสวยหรู บ่ได้กึ๊ดดูหื้อฮู้ถี่แจ้ง เป๋นตั๋วตัณหาเข้ามาเติมแท่ง บ่กึ๊ดกอยแยงถี่จั้น บ่ใจ้ของใผคนเฮาตังนั้น อย่าหลงยึดมั่นมัวเมา เป๋นของสมมุติของเฮาของเขา ต๋ายแล้วก็เอาไปตวยบ่ได้ แม้ศพซากตั๋วคนก็เอาเผาไหม้ บ่เหลืออันใดเคิ้นค้าง เหลือชั่วกับดีบ่มีม้วยม้าง คือผลตี้สร้างยังคน ทำดีละไว้ คนได้สรรเสริญ ทำชั่วคนเมิน เปิ้นบ่อวดอ้าง มีไว้ประดับไว้กับโลกกว้าง ลืมสืบต่อยาวนานชั่วฟ้า อยู่กู้โลกี๋บ่มีต่ำจ๊า หื้อเฮาตั้งหน้าทำดี เถิงจักม้วยมิตรดับจิตเป๋นผี แต่ว่าความดีมีไว้โลกหล้า จวบนิรันดร์กาลยาวนานไปหน้า ใผบ่นินตาว่าฮ้าย หนีเปิ้นเสียดาย ต๋ายเปิ้นเอาไว้ กำสอนลุ่มใต้เมืองคน เกิดมานึ่งเตื้อก็ต๋ายนึ่งหน เกิดมาเป๋นคนทนตุ๊กข์จ้องจ้อง จนต๋ายเป๋นผีหนีเข้าหีบล่อง จบต๋ายทำนองป๊นตุ๊กข์ เกิดเกิดต๋ายต๋ายมาหลายเจ้นยุค มัวตั้งแต่โลกตั้งมีมา แต่องค์พุทธะต๋นทรัตน์ผญา ยังมรณาดับขันธ์จ๋นได้ เฮาปุถุชนคนอยู่ลุ่มใต้ นับประสาใดหลีกป๊น มีเงินมีทองเข้าของเหลือล้น บ่ได้หอบด้นปาไป เมียแปงผัวฮักก็สุดวิสัย บ่ได้ปาไปละไว้อยู่บ้าน แต่งข้าวสารไข่ก๋านเหล้าต้านหื้อหมู่วงวานปี้น้อง บ่ต้องเสียใจ๋ร้องไห้ร่ำร้อง เป๋นของถูกต้องธรรมดา เถิงจักร้องไห้เลือดนองออกต๋า บ่ปิ๊กคืนมา กลับฟื้นคืนได้ เป๋นอนิจจัง สัตว์โลกลุ่มใต้ มันหากเป๋นไปอย่างอี้ ขออวสานไขขานกล่าวจี้ จบเสียเต้าอี้ เอวัง เนี่ย ญาติโยมสาธุชน บัณฑิตชนคนผู้ฮู้ ต้านก็ก้อนไก๊สาธกเอาอรรถสาระเหล่าเนี้ย มาเป๋นปฏิภรณ์หื้อเฮาต้านตังหลาย นำไปพิจารณาปรับใจ๊ เดินทางจีวิตหื้อถูกต้องถ่องแท้ ทุกวันนี้เฮาก็หมั่นพิจารณาตั๋วเองเสมอๆ อันใดตี้มันดีเฮาก็ฮักษาไว้ เหมือนเกลือฮักษาความเก็มเนาะ อันใดบ่ดีเฮาก็ป่อยละป่อยขว้าง หื้อห่างหาย หื้อห่าง หื้อหนี หื้อห่างจากมันเหล่านั้นน่ะ ถ้ามันบ่ดี มันเดือดร้อนเฮา มันก็จะเป๋นปัญหา เพราะฉะนั้นเฮาพยายามลดละเลิกเพิกเฉยเสีย เฮาก็จะเดินทางชีวิตไปสู่จุดประสงค์และเป้าหมายตี้เฮาต้านตังหลายวาดหวังและก็หวังเอาหมายใจ๋เอาไว้ พบหนตางสว่าง คือหนตางตี้ปรารถนาของเฮาทุกคนทุกท่านนั่นแหละ ฉะนั้นเมื่อเฮาเข้าใจ๋ในสิ่งต่างๆ เหล่านี้ ก็อย่าหื้อเฮาปล่อยชีวิตผ่านไปบ่ดายบ่ดาย อันใดดีเฮาก็รีบเก็บ รีบพิจารณาสิ่งตี้ดีๆ เก็บใส่ใจ๋ตน ตั้งใจ๋สนใจ๋กั๋นไปเรื่อยๆ สิ่งตี้มันบ่ดีก็พยายามห่าง ห่างหาย หายมลายหายสูญไปเหีย ไปเรื่อยๆ จากวัน จากวันเป๋นเดือน จากเดือนเป๋นปี๋เนาะ ก็พยายามประคับประคองกั๋นไป ฝึกหัดขัดเกลา อันใดดีก็หื้อมันสืบต่อสืบยาวสาวกว้างกั๋นไป อันใดบ่ดีก็พยายามลดละเลิกเหีย โดยเฉพาะเป๋นป้อก็เป๋นป้อตี้แต๊ เป๋นแม่ก็เป๋นแม่ตี้ถูก เป๋นลูกก็เป๋นลูกตี้ดีๆ เปิ้นบอกว่า เป๋นน้อยบ่ดีเป๋นป้ออาจ๋ารย์ เป๋นหนานบ่ดีเป๋นจ้างซอ เป๋น สอ บต. บ่ดีลูกกั๋นเป๋นใหญ่ เป๋นลูกสะใภ้ เป๋นลูกเขย บ่ดีเถียงป้อผัวแม่ผัว บ่ดีเถียงป้อเมียแม่เมีย เป๋นผัวบ่ดีไปไหนกับน้องเมีย เป๋นเมียบ่ดีไปไหนกับน้องผัว ไอ้เสือ เป๋นไอ้เสือบ่ดีเจื้อใจ๋ตำรวจ เป๋นตำรวจบ่ดีเจื้อใจ๋ไอ้ขี้ยา เป๋นป้อก๊าแม่ก๊า บ่ดีเจื้อใจ๋คนแปะ เป๋นทะแนะบ่ดีเจื้อใจ๋ทนาย เป๋นหนี้หลายๆ บ่ดีอันฆ่าตั๋วต๋ายละหนี้ เป๋นเทพีบ่ดีเจื้อใจ๋ปี้เลี้ยงหลาย เป๋นคนต๋ายบ่ดี เป๋นศพบ่มีญาติ เป๋นพยาธิอาพาธบ่ดี เป๋นโรคเอดส์และมะเร็ง กึ๊ดอะหยังมันเซ็งๆ หื้อเป๋นตั๋วของตั๋วเองดีกว่า เพราะฉะนั้นวันนี้รายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย วันนี้แถวบริเวณวัดจ๊างก๊ำเริ่มจะมีฝนฟ้าคะนองมากระลึ่งกระลึ่งนะญาติโยม ใก้เข้ามา ใก้เข้ามา อากาศเย็นก็วาบวาววาบวิวเหมือนกั๋นเน่อ ปี้น้องตางเจียงใหม่ ปี้น้องฟังรายก๋านนี้ก็คงจะได้ยินได้ฟัง น้ำธรรมกำสอนเป๋นปฏิภรณ์ ก่อนจะเข้าสู่นิทราในคืนนี้ หลับเป๋นสุข ตื่นเป๋นสุข กึ๊ดสิ่งนึ่งประสงค์สิ่งใด อย่าให้กลาดอย่าได้กา หื้อสมมโนมัยใฝ่อ้าง นึกเถิงตาน นึกเถิงศีล ก่อนจะหลับจะนอนก็แผ่ผายใยบุญไหว้พระนบธรรมเนี่ย เจ๊ามาก็เหมือนกั๋น วันพูกเมื่อคืนก็คงจะบ่ได้ปะกั๋น เพราะเป๋นวันศุกร์ ประกอบกับอาตมาภาพจะเดินทางไปร่วมทำบุญออกโรงทานแกงเขียวหวานนะ แกงเขียวหวานหม้อแขกหม้อใหญ่นะ ญาติโยมใผจะร่วมบุญก็ร่วมได้เน่อ ต๋ามเจตนา ตี้ธนาคารกรุงไทยสาขาโลตัสป่าซางเนาะ อาตมาภาพก็ซื้อไปจิ๊นหมู 10 กิโลเนาะ บะเขือ 10 กิโลเนาะ กะทิหยังแถมมันหยังบ่ดิกจิกจอก นึ่งข้าวหอมน้ำกะทิ อร็ดอร่อยญาติโยม เปิ้นฮ้องบอกว่าแกงเขียวหวานนี่กับป๋าเก็มนี่นะ ล้ำญาติโยม น้ำลายแตกยั่วยั่วเนี่ยเนาะ ถ้าอยู่ใก้เนี่ยอย่าหื้อฝากนากาแฟขายนะ โมทนากับโยมนากาแฟ โมทนากับโยมอัญชลี คำกิติ บุญเฉลียว เมืองละปูนเนาะ ถัดนั้นมาก็ปี้น้องตี้ฟังอยู่ตางบ้านทุกสายทุกเสียง เพราะฉะนั้น วันพูกนี้จะไปออกโรงทานตี้วัดห้วยเกี๋ยง ตำบลแม่วิน อำเภอแม่วาง วันนี้ก็ได้ไปฮับน้ำจากเวียงหนองล่องมาแถมอีกอะ แต่ว่าเปิ้นก็ขึ้นมา ลงมาขนครัวเนาะ หม้อไหถลายปาก ไหซึ้ง หม้อขางเนาะ นะ เปิ้นฮ้องว่ากาต้มน้ำกาแฟเนาะ เอาขึ้นไปตะวาละ น้ำแถม 150 แพ็ค แพ็คละ 12 ก็ปันป๋าย บ่ได้กิ๋นน้ำห้วยละญาติโยม เพราะฉะนั้นตี้ผ่านมาก็จ้วยกั๋นไป พระธรรม ไปเถิงก็จะแก๋งเผ็ด แก๋งเผ็ดเสร็จก็คงจะเตรียมตั๋วกวนข้าวติ๊บต่อ กวนข้าวติ๊บต่อแล้วก็จะพัก 5 โมงก็จะสวดมนต์ตั๋นแถมละ แสกส้มย้อมยกเนาะ เตสน์ธรรมแถมอีกอะ คืนนั้นทั้งคืนก็จะเตสนาธรรมมาอย่างต่ออย่างกับพ่อครูอ้วนเหมือนกั๋น ก็จะได้ไปร่วมกั๋นอยู่ปู๊นน่ะ เพราะฉะนั้นญาติโยมสาธุชน กึ๊ดจะได้ใค่จะเถิง แปงจะเถิง ก็ร่วมบุญร่วมกุศลกั๋นได้เนาะ วันตี้ 18 ก็เลี้ยงก๋วยเตี๋ยววันค่ำนะ ก๋วยเตี๋ยวก็ซื้อเข้าไปประมาณ ซื้อขึ้นไปเนาะ มันไก๋ ไก๋ ไก๋ญาติโยม หนตางขึ้นไปก็ฮู้สึกว่าใจ๊ความอดทนพอสมควร เหมารถขึ้นไป ขึ้น 1,700 ลง 1,700 เนาะ ครัวเต๋มรถเต๋มตี้เนาะ 17 เปิ้นไปส่ง 18 เปิ้นไปฮับ ก็ถือว่าจ้วยกั๋นไป ประคับประคองกั๋นไปเนาะ อันใดอันนึ่งเปิ้นก็บ่มี เฮาก็มีโอกาส เฮามีก็จุนเจือจ้วยเหลือ เฮาอายุ 50 ป๋ายไปแล้ว มันบ่ต้องไปกึ๊ดเนี่ยนักอะญาติโยม มันตึงมาเป๋นหนุ่มอย่างแต่ก่อนนั้นนะ เพราะฉะนั้นเปิ้นฮ้องว่าเวลาก็เหลือน้อยไปติ๊กๆ 50 ปี๋ก็บ่าย 3 โมง 60 ปี๋ก็บ่าย 4 โมงเนี่ย 70 ปี๋ก็ 5 โมง 80 ปี๋ก็ 6 โมง บ่ต้องไปจุตั๋วเก่า บ่ต้องไปโกหกตั๋วเก่า เพราะเฮาฮู้ว่าเจ๊ามาเฮาก็ล้างหน้าแปรงฟัน อาบน้ำอาบท่า อยู่หน้ากระจก หยี้เขี้ยวเบ้ยวปากใส่กระจกเนาะ เออ เฮาก็ผ่อตั๋วเก่า แข้งขาก็ดี แขนมือก็ดี ลายละ เริ่มลายหั้นลายนี่ละ บ่ใค่ได้มันก็มาเนาะ อาตมาภาพยังมีไฝอยู่หน้าผากเนี่ย ใหญ่ขึ้น ใหญ่ขึ้นก็ พอดีแต่เจ้า ตุ๊เจ้าเปิ้นก็แนะนำว่า ไปเอาออกเหียเต๊อะ ต้านมหา เราปู๊น หมออัน หยังก็ จอมตองปู๊นน่ะ หมอหยังน่ะ หมอโอภาสเนี่ย ไปเอา เปิ้นตึงจัดก๋านหื้อเลยอะ ไปเต๊อะ เปิ้นถวายฟรีเนาะ ฟรีบ่ฟรีบ่ฮู้ เฮาก็บ่เกยไปเนาะ ไปเต๊อะ ก่อนผมก็มีกั๋นนี่เนาะ เออ เฮาก็จะไปเอาออกกั๋นเนาะ แต่แป๊บอยู่เนี่ย พออันหมอกตั๋วจ้าเนี่ยนะ ประเดี๋ยวนี้นะ ก็ใหญ่ขึ้นมา ใหญ่ขึ้นมา มาเมื่ออยู่วัดจ๊างกำเนี่ยนะ ยังอู้เล่นเขาว่า โอ้ มันยังบ่อยู่ก๋างหัว จะได้เป๋นโมลีเนาะ เพราะฉะนั้นสิ่งเหล่านี้ญาติโยมจ้วยกั๋นเนาะ อันใดดีสืบสาวสาวกว้างกั๋นไป วันตี้ 17 18 ปอยหลวงแม่วิน ตำบลแม่วาง อำเภอแม่วาง จังหวัดเจียงใหม่ 17 18 19 ปอยหลวงวัดต้นเผิ้ง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน วันตี้ 25 ปอยหลวงวัดผาบ่องเนาะ ปอยหลวงวัดผาบ่อง วันตี้ 25 อาตมาภาพก็ฮับฎีกา วันตี้ 7 เดือนหน้าก็สมโภชสัญญาบัตรพัดยศ ต้านพระครูจันทสรการเนาะ เจ้าอาวาสวัดทุ่งหมื่นน้อย แล้วก็วันตี้ 10 งานทำบุญ งานทำบุญสมโภชสัญญาบัตรพัดยศสืบโหราจาต๋า ต้านพระครูวินัยสารโสภิต เจ้าคณะตำบลสันทรายน้อยเนาะ วัดสันสลี อาตมาภาพก็ได้ฮับนิมนต์ฎีกา ไปเจริญพุทธมนต์ วันตี้ 10 เมษา วันตี้ 9 นี่วัดทุ่งหมื่นน้อย วันตี้ 7 เมื่อค่ำนี่วัดอันป่ารัชดาราม นั่นต้านพระครูสุธีธรรมภิรัตน์เนาะ ต้านเทียบเจ้าคณะอำเภอ พระครูเจ้าเทียบพระอารามหลวงชั้นเอกเนาะ ต๋อนนั้นเปิ้นได้เลื่อนก็มี ได้ตั้งใหม่ก็มี ขอเป๋นบุญเป๋นบารมี เป๋นเกียรติยศ เกียรติศักดิ์ เกียรติทรัพย์ของวัดแต่ละวัดเนาะ วันนี้นำรายก๋านจากต้านไปก่อนเนาะ ฟ้าเริ่มฮ้องกะลึ่งกะลั่งมาแล้วนะญาติโยม ตั้งจิตใดกุศลใด ตั้งอกตั้งใจ๋ฮับปอนเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย มงคลเลิศแล้ว เจ้าศรัทธาทายกทายิกา ผู้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า สถานีวิทยุเพื่อการศึกษาพุทธศาสนาและวัฒนธรรมวัดฝายหิน FM 104.50 รายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างกำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน อู้เอิ้นเจริญปอนหื้อบรรดาญาติโยม น้อมนำเอาธรรมะเป๋นปฏิภรณ์ นำไปพิจารณาปรับใจ๊ เดินทางชีวิตหื้อถูกต้องถ่องแท้ เพราะเฮาต้านตังหลายอยู่ในสังคม เฮามีต้นคิด เฮามีต้นแบบ เฮามีต้นน้ำ เพราะฉะนั้นเฮาถือว่าเฮามีได้จ้วยกั๋นสร้างหลักฐาน สานหลักแหล่ง แต่งหลักธรรม เอาคุณงามความดีเป๋นบารมีกับตั๋วกับต๋นของต้านสาธุชนไปไจ้ๆ บุญกุศลจะผายแผ่เถิงป้อเถิงแม่ เถิงปี้เถิงน้องเปื้อนพ้องสหาย เจ้ากรรมนายเวร เจ้าเกณฑ์ชะต๋า หื้อแล้วเสียยังเจโตปณิธาน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง พุทโธ บังซ้าย ธัมโม บังขวา